袁洁仪当年29岁只能参加亚姐，曾经是公司力捧对象。除了拍戏之外，亦有主持儿童节目以及今日睇真啲。佢主持今日睇真啲6年咁耐，日前佢接受港台节目访问时，分享咗唔少难忘事，当中包括新马斯珍家族争产事件。袁洁仪当时负责追访场嫂，话都明知佢唔答或者会推走你，但你都要照递咪问佢。袁洁仪仲提到一次访问王菲，王菲一落飞机就好多人追访，话个个都递支咪埋去。我唔知系咪生得高，递得比较近。后来做完访问，王菲发脾气话以后唔做亚视访问。王菲话因为个艺人无端端怼埋你，完全冇礼貌。但袁洁仪话自己怼到佢都唔知，因为当时太多人。